గణేష్ చవితి అట్లుంది ఎట్లేదాం రా చందా చేద్దాం బుక్ చేద్దాం ధూమ్ ధామ్ చేద్దాం సరేనా అయితే చందా బుక్ తీసుకురండి చందా చేద్దాం చందా బుక్ తీసుకొచ్చే కాదు చందా మనం వేయాలి అందరితోటి కూడా వేపియాలి సరే సరే కాదు మరి మనం ఎంత వేసుకుందాం 500 వేస్తున్నాం నేను చందా బుక్ చేస్తా 450 చేస్తా చందా అన్న అరే కొత్త మగ్గాలు చూస్తూ ఎడ పెడుతుర్రా ఎప్పుడు మీ ఇంటి ముంగల్నే పెడతాం కదా అన్న సరే 50 రూపాయలు ఇస్తా రాసుకోండి రా అన్నా ప్లీజ్ అన్నా సరే మరి ఎంత ఇవ్వాలి చెప్పండి రా అన్న 500 ఇయ్యన్న సరే ఆగు పేరు సాకేత్ అన్న చందా అన్న అరే ఏంద్రా అన్న చందా అన్న చందా ఖచ్చితంగా ఇస్తా అని పులిహోర మాత్రం పక్క తెచ్చేయాలి అంకుల్ చందా అంకుల్ ఆంటీ లేదు రేపు రండి ఆంటీ వచ్చినాక. సరే అంకుల్ ఆంటీ ఏంటి చందా ఆంటీ చందా ఆంటీ అంకుల్ లేడు రేపు రండి. సరే ఆంటీ